कलिमाए शहादत अश्हदु अल्ला इलाहा इल्लल्लाहु अश्हदु अल्ला इलाहा इल्लल्लाहु अश्हदु अल्ला इलाहा इल्लल्लाहु अश्हदु अल्ला इलाहा इल्लल्लाहु وأشهد أن محمدا عبده ورسوله عبده ورسوله عبده ورسوله كلمة الشهادة أرثا كلمة الشهادة أرثا خاكي ديار كثا خاكي ديار كثا موي خاكي ديو جي موي خاكي ديو جي الله هر باهيره দ্বিতীয় কোনো উপাস্য নাই আকো মই সাক্ষী দিওঁ যে হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বান্দা আৰু তেওঁৰ ৰাসূল নমাজ সম্পৰ্কীয় প্ৰয়োজনীয় সূৰা কেৰাত দোৱা মাসাইল আদি দৈনিক শিকিবলৈ আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰি লগত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি ৰাখিব। আসসালামু আলাইকুম ওয়া ৰাহমাতুল্লাহি ওয়া বাৰাকাতুহু।